পারো। এগু বাচ্চা, এগু বাচ্চা ঘুমাই ঘুমাইয়া অনেক আওয়াজর মাঝে ঘুমায় না, আসলে দুঃখ লাগে আমার। আসসালামু আলাইকুম ভাই বইনাইন, দেশ বিদেশর ভাই অকল, আমি আব্দুল্লাহ ভাই। আর আইজকে আমরা আছি বাংলাদেশ রেলওয়ের মাঝে। আইওকা, সরাসরি আমরা ট্রেন হামতে যার কি, বিসমিল্লাহ। তো দর্শক ভাই বইনাইন, আমরা ভানুগাছ থাকি আমরা চলি যাচ্ছি। এখন আমরা যাইমু আইজকে সিলেটর মাঝে, সিলেট রেলওয়ে। তা আইওকা, আমরা ক্যারেজর ভিতরে এখন আসতেছি। অবশ্যই না, অনেক মানুষ এখন ঢুকছে ভানুগাছ রেলওয়ে স্টেশন থাকে। আর এখন আমরা সিটে, আমরা কিছু হিব্বা পাইলিমু এই বগির মাঝখানো। আমরা এই বাংলাদেশর মাঝে আমরা ক্যারেজে ডাকি বগি, আর লন্ডনর মাঝে আমরা ডাকি ক্যারেজ। তো এই ক্যারেজর যে অক্ষর, এই অক্ষর অইছে গিয়া নিও, নাইলে ও। তা আইওকা, আমরা আপনারে কিছু দেখাইমু যে আমরা কোনা আইজকে বইছি। আইজকে আমরার সিট হানতে রিজার্ভ করা আছে, 33, 31 থাকি 34 নম্বর। তা আমরার সিট আছইন, এদিকে আছইন আমরার সিট। তো দর্শক ভাই বইনাইন, অবশ্যই এই যে বাংলাদেশ রেলওয়ে একটা সিস্টেম আছে, টিকিট কিনার সিস্টেম। প্রত্যেক টিকিটর মাঝে এখানে নম্বর দেওয়া আছে। তো নম্বরর লগে সিটর নম্বর আর টিকিটর নম্বর মিলাইয়া আমরা বই। তা আইজকে আমরা চাইরটা টিকিট লইছি, আমি, আমার পরিবার, আমার ক্যামেরাম্যান জুবাইদুর রহমান। অবশ্যই আমরা 33 আর 34 সিট আমরা রাখছি এই নিও ক্যারেজর মাঝে, বগির মাঝে। তারপরেও আমরা স্যারাইন আছে, স্যারাইনে এনে দেখতে পারো যে তারা আমরার টিকিট হানতে চেক করবা। আর স্যারা ইউনিফর্ম ফিন্ন, তারা কালা স্যুট আইজকে ফিন্না দেখা যায়। তো ওনে দেখতে পারবায়ও, আইওকা আপনে। আর জাবেদ তুমি আইওকা, মানুষর পাস দেওয়া লাগবো। জাবেদ তুমি এখন, ভাই তুমি একটু দম লও, আমি আপনার কাছে কিছু চানাচুর লইমু। জাবেদ তুমি ওনে আইওকা, তা মানুষর পাস দিতে পারবায়, নাইলে মানুষ বিরক্ত লাগি যায়। আসলে মানুষ মনে, আইজকে যে ফিল্মটা যেন করলাম, এক সাইড অনো হামাই যাও, অনো হামাই যাও, অনো হামাই যাও। ওকে। এক সময় মানুষর বিরক্ত লাগে যেন আমরা এই রাস্তা হানতে নিরামগি। আর অবশ্যই এইটা আমি বিরক্ত হয়ে দিতাম চাইলাম না। আপনারা আইজকে কিছু বাংলাদেশ রেলওয়ে এই ট্রেনর নাম পরবান, পরবান না, এই ট্রেনর নামটা কি? হ্যাঁ? ভানুগাছ। আচ্ছা, ভানুগাছ। আর এই ট্রেনর নামটা কিতা? পারাবন। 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 পারাবন, আচ্ছা। আর আপনার নাম? আমার নাম চন্দন। জি? চন্দন দাস। চন্দন দাস, মানে যেলা সমুদ্র, সমুজ আর চন্দন। জি। মাশাআল্লাহ, ভেরি সুন্দর নাম। আপনার আইজকে কিতা বেচরা? আমার কিছু দেখাউক্কা। আইওকা। আপনার একটু ওনা ইয়া আমরা দেখাইলাম। ওনা আপনার জিনিস আনতে ওনা থউক্কা, আমরা কিছু দেখাইতে পারবো। তো আইজকে আপনে দেখতে লাগে বহুত সুন্দর একটা চানাচুর বেচরা, ফ্রেশ। জি। আচ্ছা, আর দেখেন আইজকে আপনার ইটা নতুন মাল নি না আপনার? নতুন, নতুন। নতুন নি। আপনে কই থাকি ট্রেনটা ধরছো আপনে? শ্রীমঙ্গল থেকে। শ্রীমঙ্গল থেকে। শ্রীমঙ্গল থাকি। এখন আমরা একটা নদী, আইওকা আপনে, ওনা আইওকা। আচ্ছা, আমরা আইজকে আমার দুইটা চানাচুর দিলাইন, আমি এখন লইলিমু আপনার সাথে। কত করি বেচরা আপনে? 10 টাকা। 10 টাকা নি? তো দুইটা দেন প্লিজ, স্যার। তো দর্শক ভাই বইন, চন্দন ভাই আপনার শ্রীমঙ্গল থাকি ট্রেন হানতে ধরছইন। আর এখানে দেখতেও লাগে নতুন ফ্রেশ ফ্রেশ খানি বিক্রি অইরা। তো তারপরেও ট্রেন গার্ড, জি, জি, দুইটা লইরাম, দুইটা লইরাম। দুইটা দিন। জি। অনুষ্ঠান দেখাইবা, নিকে সারা বিশ্বে দেখবো। এতে আমরা দেশের ভাবমূর্তি নষ্ট হইব। গাড়ির ভিতরে চানাচুর বিক্রি করে ভাবমূর্তি নষ্ট হইব। জি, আমরা এখন দুইটা লইমু। ধন্যবাদ। তো, thank you, চন্দন। দরকার। সামাদ, খাইবে নি? আচ্ছা, তুমি রাখো। Thank you. তো রাখো। আচ্ছা, তো দর্শক ভাই বইনাইন, আমি এখন যারা প্যাসেঞ্জার কিছু মায়া মহব্বত দেখাইতাম চাইরাম, তারা কিছু চানাচুর দিরাম। তো এই কারণে আমি একটা সুন্দর জিনিস আসলে, এই সময় আপনার ট্রেনর মাঝে আও, যে কোনো জায়গা, thank you, যে কোনো জায়গা রাখো আপনে। তো আপনার কাছেও দিরাম। যে কোনো জায়গায় আপনে দেখতে পারবেন যেন একটা সার্ভিস এর মধ্যে আছে, যেন আপনে কিছু খানি খাতা কিনা যায়। আর এখন আমরা নদীর উপরে যেন যাইরাম, নদীর উপরে একটু আওয়াজ আছে। দরকার। তো দর্শক ভাই বইন, দুইটা চানাচুর আইজকে কিনছি, দুইটা প্যাসেঞ্জারে দিলাম, একটা মহব্বত লাগি, একটা মায়ার জন্য লাগি। তো সেইটা যেন দিলাম, আমি মনে একটা ভালো একটা সার্ভিস। কিন্তু আপনে যদি যাও, আপনে যদি শ্রীমঙ্গল থাকি যদি সিলেট যাও, না সিলেট থাকি শ্রীমঙ্গল, নাইলেও ঢাকা তো, এই একটা খানি একটা ব্যবস্থা করা যায়, যেনে আপনে আপনার ক্যারির বগি থাকি একটা জিনিস আপনে কিনতা পারো হিসেবে। তো এখন আমরা এখন দেখতে যাই যেনে, যাবে এখন যদি দেখাউক্কা, আমরা বাইরে এখন এই যে সিনারি, এই সিনারিটা এখন দেখা যায় অনেক সুন্দর সিনারি আসলে। এই সিনারির মাঝে আমরা যাইরাম, আর আমরা গ্রাম গ্রাম ফালাইয়া যাইরাম, অনেক সুন্দর একটা সিনারি দেখা যায়, অনেক আরাম, বাতাসও ভালো লাগে। তারপরে আমরা এই বগির মাঝে অবশ্য আমরা আতাল যাই। তো এখন আমরা যেনে এখন ক্যারেজের মাঝে যেনে আছি, অবশ্যই আমরা আরামসে যাইমু আজকে আমরা সিলেটের মাঝে। তো দর্শক ভাই বোন, আমরা কিছু ক্যারেজ সামনে দেখিলাই, আইউক্কা, আইউক্কা, আমরা কিছু আটকে দেখিলাই ক্যারেজটা। তো অনেক দেখতে পারবে কিছু আওয়াজ লাগে আসলে, কিছু আওয়াজ লাগে, বাট যাই হোক, আমরা আপনার সাথে আছি আইসে। আমরা ক্যারেজ সামনে কিছু আজকে দেখিলমু, প্যাসেঞ্জারের সাথে কিছু মাত কথা লইতে চাইমু। এই তো ভাই। ও দেখতে পারবে, আমরা মাঝখানো আছি, সেই মাঝখানো। তো ভাই অনেক আছে দেখছো, দেখরা বাইরে। সব আছে, এই সাইডেও আছে, নো? এই সাইডেও দেখা যায় যেনে আমরা ট্রেনের মাঝে আছি, তারপরে ট্রেনের মাঝখানো এখনো আছি। বাক্কা আওয়াজ আসলে, ট্রেনের মাঝখানে বাক্কা আওয়াজ লাগে। আমরা এইখানে নিরাই সিরাই ফটো, ওদিকে আইরাম আস্তে আস্তে। ট্রেনে আমরা দেখি যেনে মাইনষে কিলা মাতরা, মাশাআল্লাহ, মাশাআল্লাহ, ঠিক আছে ভাই। ও ভাই একজন দেখতে পারবে, বাদাম খাইরা, ভেরি গুড। আসসালামু আলাইকুম ভাই, ভালা আছইন আপনে? আমরা সিলেট ব্লগ পেজ থাকি আমরা লাইভ করি, আস্তা পৃথিবীর মানুষে আমরা দেখাই, আমরা যেনে বাংলাদেশে যেনে কি কি জিনিস যেনে কররা। আর আপনে তো এখন বাদাম আপনে লইছো, আপনে ট্রেনটা কিনি। আপনে বাদাম খাই যাইবা সিলেট? এটা এনজয় করতেছি আর কি। আচ্ছা, ঠিক আছে। বাদাম খাইলে তো আপনার কিছু আপনার পানি ধরবো না নি? যেটা পানি তো আছে। ঠান্ডা, ঠান্ডা, নরমাল নয়। চাচা একজন পানি লইরা। ও বালতির মাঝে পানিও আছে। তো চাচা যেন পানি লইরা, যেন অবশ্যই বাদাম খাইলে তো পানিও লাগে। তো ও ভাইও বেচরা। ভাই, আপনে কিতা বেচরা আজকে? আমি ঠান্ডা মাল বেচতাছি ভাই। আচ্ছা, আচ্ছা। তো দেখো, ঠান্ডা মাল যেন বেচো। অবশ্য এই সময় গরমের দিনের মাঝে আমরা কিছু ঠান্ডা খাইলে আমরা ভালো লাগে আসলে। তা আপনার আজকে এই আস্তা মাল শেষ হইব? এটা ভাই রিজিকের মালিক আল্লাহ। বেচা কিনি হইলে পাল্টি এগাই দিয়ে খালি, আর নাইলে আস্তা দিন। আচ্ছা, তো দেখি লউক, আস্তা দিন একটা বালতি আছে, ইনশাল্লাহ ভাই চেষ্টা করবা যে এই পানি, এই ড্রিঙ্কসটা বিকানি ওর। তো আইউক্কা আমরা যাই, পিছে পিছে আমরা যাই ট্রেনের মাঝে। আমরা বিভিন্ন জিনিস আমরা দেখতাম পারি ট্রেনের ভিতরে। আসলে আমার অনেক ভালো লাগে ট্রেনের ভিতরে ঢুকলে। ও দেখো, একটা সিট আছে, ট্রেনের একটা সিট, একটা সিঙ্ক। আর এইদিকে দেখতে পারবে একটা টয়লেট। ওই টয়লেটটা দেখতে পারবে, এটা টয়লেট দিয়ে জানে, টয়লেটর একটা তো গাত আছে। তো বুঝিলাও কিলা আপনে ট্রেনের ভিতরে পেশাব পায়খানা করা যায়। তো দর্শক ভাই বোন, আইউক্কা, আমরা যাই আরো একটু পিছে যাই। আসলে আমরা আরামসে আমরা যাইরাম আজকে। অনেক বিভিন্ন সিট আসলে ফ্রি এখন লাগে, বাট আস্তে আস্তে আমি মনে করলাম এই ট্রেনটা ভরি যাবা মানুষের লয়ে। আইউক্কা, আমরা যাই, আর একদম পিছে আমরা যাই, গিয়া কিছু দেখিলাই। যেনে এই যে ক্লাস যেনে দেখছো, এই যে বগি, এইগুলো গিয়া এস ক্লাসের বগি। আমরা যদি একটু পিছে যদি যাই, তা আমরা দেখতাম পারমু, অন্য ক্লাস আমরা দেখতাম পারমু। আরো ভাই, জাভেদ, আইউক্কা অনো, আইউক্কা অনো, অনো আইউক্কা, অনো আইউক্কা তুমি। তো মানুষের পাস দেবার লাগে, কিছু কষ্ট বিরক্তি দেয় না। তো এখন আমরা, যেমন আমরা আছি সমান ক্লাসের বগির মাঝে। আর সামনে একটা বেটা দেখতা পারো যেনে একটা আনারস বিকানি অইরা। তা আমি মনে করলাম কিছু আনারস লইলে মনে হয় যারা এখন আছইন প্যাসেঞ্জার, তারা কিছু একটা মায়া হানতে দেখাইতাম চাইমু। তো দর্শক ভাই বইনাইন, আমরা আপনার সাথে আছি আজকে। তা একটা, আপনে কিতা বেচরা আপনে? আনারস। আনারস নি? তো শুধু খালি আনারস নি, না কিছু লবণ না কিছু দিরা না? লবণ, মরিচ। লবণ আর মরিচ। তো আনারস আর লবণ আর মরিচ দেওয়া অইব। তো এখন আমরা, আপনে আমার একটা পিস দেউক্কা প্লিজ। আর আজকে একটা গিফট দিমু, তুমি একটা গিফট দিলাইবায়, তা আনারস একটা, একটা মজা একটা দিলাইবায়। ও, তুমি খাইবায় নি আনারস? না? তুমি খাইবায় নি আনারস? ও, খাইরা না নি আজকে? আচ্ছা, আচ্ছা, ভাইও, ফুরিও খাইবা আমি মনে করলাম। নায় নি? না? আচ্ছা, আপনে খাইলাউক্কা। তো বাবা খাইবা। তা কিছু লবণ লাগবো নি আপনার? লবণ, পর্যাপ্ত লবণ দেওয়া হয়েছে, পর্যাপ্ত লবণ দেওয়া হয়েছে, লবণ লাগবে না। তে অনেক সুন্দর আসলে দেখতে লাগে। এই এখানো যেন বিকি যেন অইরা। আর অবশ্য আমরা, এটা কত পয়সা? 10 টাকা। তো দরকার আপনার? না, না, সমস্যা না, সমস্যা না। তো আমি কিছু আপনার দেখাইলাম, কিছু মায়া করলাম প্যাসেঞ্জারে, thank you. তো আমরা কিছু, একটা আপনার একটা, শুধু খালি বাদাম নায়, খালি বাদাম নায়, আমি মনে করি এখানো আনারস, ফ্রেশ ফ্রুট আর চানাচুর এখন আমরা দেখছি বিকানি অইছে। তো দর্শক ভাই বইনাইন, আউক্কা আমরা গিয়া দেখিলাই ট্রেনটা আরও কিলা আজকে সার্ভিসটা অইরা। আসলে বাংলাদেশ রেলওয়ে মাঝে অনেক আরামসে যাওয়া যায়, একটু দেরি হয়। আসসালামু আলাইকুম, ভালা আছো নি তুমি? জি, ভালো আছি। তোমার নাম কিতা? আফজারিন। আফজারিন, আচ্ছা, মাশাআল্লাহ। আর তুমি কই যাইরায় আজকে? কোথায় যাবেন আপনি? আমি সিলেট যাচ্ছি। আচ্ছা, very good, very good. আপনি কোথায় আছিলেন? আমি ঢাকায় ছিলাম। ও, ভেরি গুড। আপনি ঢাকা থাকি সিলেট, এখন এই ট্রেনের মাঝে, ফরমান ট্রেনের মাঝে আছো। তো কয় ঘন্টা ধরি আসলে আপনি কয়টার সময় আপনি ঢাকা থাকি ট্রেন ধরছিলেন আপনি? 6টা থেকে। 6টা থেকে, সকাল 6টা থেকে? 6টা 20-এ। হ্যাঁ, 6টা 20-এর মধ্যে ট্রেন ছেড়েছে। তাহলে চিনবেন না। ওকে, তো 6টা 20 থাকি বইনে ট্রেন ধরছিল। আর এখন তো ঘড়ির টাইম হয়ে গেছে 11টা 50। জি। তো অনেক সময় ধরে আপনি ট্রেনের মাঝে আছো। বোর হয়ে গেছি। হ্যাঁ, হ্যাঁ, বুঝলাম, বুঝলাম। অবশ্যই কিছু একটু বোর লাগে, বোরিং, বোরিং লাগে। বাট আপনি, তারপরে আমি মনে করি যে হাটা গেছে, কিছু খানি কিনা গেছিল। হ্যাঁ, হ্যাঁ। তো আপনি এইরকম টাইম পাস করে যাইতে পারবেন না? হ্যাঁ, যেতে পারবো। Very good. তো ধন্যবাদ বইন, আর আপনি সিলেট এনজয় করবেন। Thank you. তো দর্শক ভাই বইন, আউক্কা, আমরা কিছু বইনের সাথে কিছু কথা যেন বলা হইছে যেন, আমরা কিছু আগুয়ায় টানমায়ে যাই যেন, এই এখানো যেন বইনের সাথে কিছু কথা যেন বলা হইছে যেন তাইন ঢাকা থাকি আজকে সকাল 6টার সময়, 6টা 20-এ ধরছিল এই ট্রেনটা। তো দর্শক ভাই বইন, এখন যেন আমরা এই ক্লাসে যেন ঢুকি, তো দেখতে পারেন একটা এসি ক্লাসের মধ্যে আসলে ভালো লাগে। আসসালামু আলাইকুম। তো একটা এসি ক্লাস একটা ট্রেন। তো এই ট্রেনও এখন ঢুকলে বোঝা যায় একটু আরাম, অনেক আরাম লাগে আসলে। আর এখানে দেখতে লাগে সব সিট হানতে একটু রিজার্ভ করা। আমরা এই ক্যারেজের মধ্যে আজকে ঢুকছি না। তো যাই হোক, আমরা যদি আসি এই দেখি, তো আপনারা দেখতে পারবেন যে আরামসে আমরা আজকে এই ক্লাসের মধ্যে প্যাসেঞ্জার এখন যাচ্ছে সিলেট ফোর্টে। তো দর্শক ভাই বইনাইন, এখন আপনি দেখতে পারো যে আমরা, আসসালামু আলাইকুম চাচি। ওয়ালাইকুম আসসালাম। আপনার নাম? আমার নাম মনোরা। মোনা? মনোরা। মনোহরা, মাশাআল্লাহ, যে সুন্দর নাম চাচি। আমার নাম মোহাম্মদ। আমি সিলেট to London internet page, Facebook R YouTube page আমরা কিছু লাইভ করি। মানুষে দেখাই, পৃথিবীর মানুষে দেখাইলাম। তা আপনি আজকে কই থাকি আইসলে? ঢাকা থেকে এসেছি। ঢাকা থাকি, মাশাআল্লাহ। তো এই আপনি মনে হয় সকালে 6টার সময় ধরছিলেন? এই 6টা 20-এ উঠে। 6টা 20-এ, 6টা 20-এ এই ট্রেন ধরা হইছে। জাবের ভাই, আপনি একটু সাইডে আইউক্কা। ওকে, তো অনে দেখতে পারবে যে চাচি একজন সকাল থাকিও যে ঢাকা থাকি এই ট্রেনটা ধরছিলা। চাচি, আপনি কই যাইবা আজকে? এই সিলেট যাব। সিলেট। তো আপনি সিলেট আপনি জিয়ারত করবায়নি শাহজালাল মাজার? জিয়ারত করবো, মাজারে যাব। একটু ঘুরবো, আমার নাতিকে নিয়ে, ছেলে নিয়ে, বউ আছে। মাশাআল্লাহ, মাশাআল্লাহ। তো অনেক সুন্দর আসলে। জাবের আইও কেমন? আপনার অনো আইও। জাবের একটু আইও, তুমি অনো আইও, তুমি আনো, ঠিক আছে? ও, তো অনেক দেখতে, চাচির লগে যেন কিছু কথা যেন বলা অইছে। তাইন অবভিয়াসলি এখন ঢাকা থাকি আইরা, সিলেটর মাঝে একটা মাজারো যাইবো, বেড়ানি যাইবো পরিবার সাথে। আসলে অনেক সুন্দর, আমি মনে করি। তে প্রায় এক, যেলা বইন, সামনে যে বইন লগে কথা যেন বলা অইছে, সে 12 ঘন্টা কাছে এখন আইছে। আমি মনে করি চাচি আরো 2 ঘন্টা বাকি, না 1.5 ঘন্টা বাকি আমরা সিলেটে ঢুকবো ইনশাআল্লাহ। বেশিক্ষণ বাকি নাই, অল্প সময় আছে, এর ভিতরে নেমে যাবো। জি, অল্প সময়। আর অবশ্যই আপনি তো সকাল থাকি আপনি এই এখানে ট্রেনে এসেছেন আপনি। তো দর্শক ভাই বোন, আপনি দেখতে পারেন যে অনেক কষ্ট মানষে আইরা অনেক টাইম দিয়া, বাট তারপরে একটা আরাম সারাম লাগে, আমি মনে করি তারা আইরা, তারা খেলরা পরিবার সাথে। এখন সময় আমরা কোচে যদি যাই, তো এক জায়গায় আমরা সিটে বওয়া লাগে, বোরিংও লাগে, সমান টাইমও মাঝে। বাট এখন আমরা ট্রেনের মাঝে আমরা কিছু আরামসে আমরা যাইতাম পারি। তাই তো আমরা এই সামনে খালি শান্তি দেখতাম চাইমু। তো এখন যদি আমরা আরেকটু পিছে যাই, যে আসলে আমরা এখন যে এসি যেন আছিলা, এই এসিটা নাই। এখন আমরা একদম পিছে গেলে ইটা ক্যারেজ, আমি মনে হয় ইটা ক্যারেজ, এই না ঘুমাইবার ক্যারেজ। আর যদি পিছে যাই, তা আমরা দেখতাম পারমু যে এই না ইঞ্জিন থাকে, মানে এই ট্রেনের পিছে আমরা আইছি। আর এখন আমরা ট্রেনের সামনে এখান দিয়ে দেখাইমু, দেখতাম পারি যে সামনে এখান দিয়ে কিতা দেখা যায়। এখন আমরা হিবা আইছি ট্রেনের মাঝখানো, আমরা সিটের মাঝে এখন আমি হিবার আইছি ঘুরাইয়া ট্রেনের পিছ থাকি। এখন আমরা সামনে গিয়া যাই, সামনে থাকি আমরা দেখি কিতা আছে। যাই হোক, আসসালামু আলাইকুম ভাই, ভালা আছইন আপনে? তুমি কই যাইরায় আজকে? সিলেট যাইরাম। সিলেট। আপনে ঢাকা থাকি আইছিলেন? মৌলভীবাজার থাকি। মৌলভীবাজার, আচ্ছা, মাশাআল্লাহ। আমরা মৌলভীবাজার এক ভাই এখন মনে করো আপনার মৌলভীবাজার, আপনে এখানে থাকো নি? Very good. তো যারা এখন আমরা মৌলভীবাজার, অবশ্যই শ্রীমঙ্গলের কাছে, বাট তুমি যেনে আইছো যেনে মৌলভীবাজার থাকি, তুমি শ্রীমঙ্গল ধরি আইছো নি? তো অবশ্যই মৌলভীবাজার থাকি শ্রীমঙ্গল আইছি, স্টেশন হচ্ছে এখন সিলেট যাই। এক্সেলেন্ট। সিলেট আমার বাড়ি। সিলেট তোমার বাড়ি, এক্সেলেন্ট। তো ভাই যেনে আইছলা যেনে মৌলভীবাজার, সিলেটর বাড়ি, এখন তুমি মৌলভীবাজার তোমার কুটুমে গেছে না বেড়ানি গেছে? মৌলভীবাজার আমি থাকি, আমার আব্বুর মানে জব হনো, that's why আমার থাকা হয় মৌলভীবাজার। আচ্ছা, তো ভেরি গুড। তো thank you ভাই, আপনার নাম? ইফতি। সরি? ইফতি। সরি, বলো। ইফতি। সরি, আমার ইফতি। ইফতি। তো দর্শক ভাই, ইফতি, ইফতি। ইফতি আসলে সুন্দর নাম, আমি কোনো সময় আমি শুনছি না। তো thank you ইফতি ভাই, আপনার কিছু ইন্টারভিউ লওয়ার আপনার লাগি। Have a safe journey. শুক্রিয়া। তো দর্শক ভাই বোনেন, না, আইউক্কা। ভালা আছইন ভাই? তো ইফতি ভাই মৌলভীবাজার থাকি সিলেট এখন চলে যাচ্ছে। এখন আমরা ওকে, সিলেট to London. Yeah, Sylhet to London. আমরা আপনার ইন্টারভিউ খানটা দেখতে পারবে পরে। Okay, thank you so much. দর্শক ভাই বইনাইন, আজকে এখানে দেখছো ইফতি ভাই, ইফতি ভাইর সাথে কিছু কথা বলা হয়েছে। এখন আইউক্কা। তো অনেক আওয়াজ আসলে। এখন আমরা আরেকটা ক্যারেজ আইছি, এস ক্লাসর মাঝে এসছে। মানুষ ওখানে আছে, তার সাথে ও দেখো, আরো প্রায় একটা কিছু জিনিস বেচে একটু। না, না, ঠিক আছে, ঠিক আছে। কিছু দেন, কিছু দেন, কিছু। ওই, একটু বললাম ওটা। না, না, এখানে যাও। দর্শক ভাই বোনেন, আপনি কিতা বেচরায়? ও, নাইকেল চিরা। ওকে, আচ্ছা, আচ্ছা। তো নাইরল আর কি? হ্যাঁ। নাইরল কেউ খাইবেন? ভালো লাগে না? ওকে, ঠিক আছে। ঠিক, কিছু খাইলে আমরা জানাইবেন। কিছু ভালো লাগলে খাবার আমরা জানাইবেন, আমি দিতেছি। ওকে, তো দর্শক ভাই বোনেন, আমরা একটু ভিড় লাগছে, বাট যাই হোক, আমরা কিছু কষ্ট করে আমরা ট্রেনের সামনে হানতে যাইতাম চাইলাম। যাই হোক, তো এখানে কিছু পানি বিকা অইরা আস্তে আস্তে খালি অই যার। যে যে ভাই যেনে পানি ফেকিওর, বালতি আস্তে আস্তে এখান থেকে শেষ অই যায়। তাই কা? দর্শক ভাই বইনাইন, এখন আমরা ট্রেনের সামনে দিয়ে যাইরাম। ট্রেনের সামনে গেলে দেখতাম পারমু কিতা আমরা পাইতাম পারি। তো ভাই তো চানাচুর সে বোধহয় বেচরা। আর আমরা এখন একটু ঝামেলার মাঝে, এখন আমরা সামনে চেষ্টা করি যাইব। ভালা আছইন ভাই সাহেব? ভালা, ভালা। কই যাইরা আপনে? হ্যাঁ? সিলেট যাইরা নি? কুলাউড়া। কুলাউড়া নি? Very good. এই তো। তো দর্শক ভাই বইনাইন, এখন আরেকটা ক্লাস আমরা হামাই গেছি। এই আমি মনে করি একটা, আমরা তো এসি কেবিন দেখছি, তারপর আপনার লাল এক্স চেয়ার কেবিনও। এখন আমরা আরেকটা কেবিন আইছি। আফা, এই কেবিনর নামটা কিতা জানা আছে নি আপনার? এই কেবিনর, এই বগির নাম? ওকে, আমি মনে হয় অন্য একটা নাম, নতুন নাম, কিন্তু আমরা দেখি আইছি লাল কাভার আর একটা নীল রঙের কাভার। তো মনে হয় অন্য নাম একটা আছে এই বগির মাঝে, আমি জানি না। যাই হোক, আয়ুক, ধন্যবাদ। তা আমরা এখন সামনে দিয়ে আইরাম আস্তে আস্তে। বুঝা যায় যে না, যে সময় আমরা একটা পুল যে সময় ফারাই, ট্রেন যে সময় একটা পুল যেন ফারায়, এই সময় আস্তে আস্তে বুঝা লাগে যেন ট্রেন যাইরা পুলর উপরে। তো, আর তারপরে যে সময় ট্রেন আস্তে আস্তে যায়, এই সময় একটা স্টেশনের ভিতরে যে সময় ঢুকে, তো এই সময় অবশ্যই আস্তে আস্তে যাইবা। তো এখন আমরা একটা নদী ফারাইরাম। ও দেখো কেউ নদীটা, ও নদী এখন দেখা যায়, নদী যেন ফারাই যেন আইরাম। কিছু কিছু তুলতাম লাগি চেষ্টা করছি, তারপরেও আস্তে আস্তে যাওয়া লাগে। দর্শক ভাই বইন, আমরা যেমন আমরা সামনে দিয়ে চলমু, আমরা আপনার আস্তা ট্রেন হান আজকে দেখাইতাম চাইরাম আপনারে। ভাই একজন তোমরা আনারস বেচরা, আনারস, ও বাচ্চারে এগু আনারসটা দেও। তো দর্শক ভাই বইন, আসলে অনেক গরম লাগে, গরম লাগিয়া আমরা অবশ্যই আমরা যারারে খাবাইতাম পারি, অবশ্যই আমি তাদের কিছু মায়া দেখে একটু জিনিস হাতে দিতাম চাইরাম। মাশাআল্লাহ, মাশাআল্লাহ। তো দেখো কা, শুধু এক বাচ্চা, জাভেদ, ও ভাই আয়ুকা। শুধু এক বাচ্চা একটা আনারস লইছইন, মার সাথে বইছইন, আর বন্ধু এখানে দিরা। তুমি কিছু লবণ না মরিচ চাও নি? যেলা আছে লবণ মরিচ দিলাম, লবণ মরিচ। না, খা না। যেলা আছে ওলো, যেলা আছে ওলো বালা। তো রাখিলাও কে ভাই। তো দর্শক ভাই বইনাইন, অবশ্যই এই ট্রেনের মাঝে অনেক বিভিন্ন সার্ভিস আছে, খানির সার্ভিস। আমরা দেখছি, পানি দেখছি, বাদাম দেখছি, চানাচুর দেখছি, আনারস দেখছি, নাইরলও দেখছি। আর ও বাচ্চা খানতে কিছু এখন কিছু ঠান্ডা অইবো এখন, আনারস খানতা খাইয়া। তা আয়ুকা, আয়ুকা, আমরা সামনে যাই, আমরা সামনে দেখি আর কিতা দেখতাম পারি ট্রেনের ভিতরে। আসসালামু আলাইকুম অফিসার, আমার নাম মোহাম্মদ, আমি সিলেট to London page থেকে আমি লাইভ দিলাম আমরার পেজের মাঝে। আপনে যেন এখানে বইছো ক্যারেজের মাঝে, আমি অনেক খুশি, অনেক সিকিউরিটি আমরা মনে করি যে ভালো আছইন, যেন আপনে যেন ডিউটি থাও, তারপরে আপনে যেন এই ট্রেনের মাঝে ঢুকছে, আর অনেক সেফটি আমরা ফিল করি। তো ধন্যবাদ ভাই। আপনার ভালো আছেন আপনি? আলহামদুলিল্লাহ ভালো। শুক্রিয়া, ধন্যবাদ। আর আমরা এখন আমরা সামনে যাই চললাম, তারা ডিস্টার্ব দেওয়ার আর দরকার নাই, তারা এখন আরামসে যাইবা। আমরা সিলেটর ট্রেনের নাম পারিবান। তো দর্শক ভাই বইনাইন, বাচ্চাগুলা যেনে, এখানে যেনে বইরা। আইবা। এখনো দেখতে পারো, এগু বাচ্চা, এগু বাচ্চা ঘুমাই ঘুমাইয়া অনেক আওয়াজর মাঝে ঘুমাইরা, আসলে দুঃখ লাগে আমার। কই যেনে যাইরা, বাচ্চাও কইতেও পারের না মনে কররাম, বাট ট্রেনর মাঝে উঠছইন, মা বাপ ছাড়িয়া অউ ট্রেনর মাঝে ঢুকছইন। আল্লায় জানে কি এখন অইবো অউ বাচ্চার। সিলেট যেনে যাইবা, লাস্ট স্টপ। সিলেট থাকি লামে কুয়াই যাইবা, কিতা করবা, ইটা তো শুধু আপনে চিন্তা করিয়া দেখউক্কা, কিতা অইতো পারে। অউ দেখউক্কা হিবা। ঘুমাই ঘুমাই যেন যাইরা। আর অনেক আওয়াজ, মাত নাও কুনু যাইতে পারে। বাচ্চারা বাচ্চাখান তো ঘুমো। আইউক্কা, আইউক্কা, আইউক্কা। আসলে ইটা দুঃখর জিনিস। এখন আমরা কিতা করমু? আমরা কিতা করমু? বাচ্চা যেন এইরকম যেন আছে। যদি হজাগ থাকতো, যদি জানো, অফিসার কিছু খাবাইলাম। আইউক্কা। আসসালামু আলাইকুম, নমস্কার। তুমি কিছু খাইবায়নি? বাদাম খাইবায়নি? তুমি খাইবায়নি? না, আচ্ছা, তারা খাইতো নায়। ওকে, সমস্যা নাই। আইউক্কা। অউ যে তারা যদি চাইতে দিমু, জোরে জোরে দিতাম নায়। তে এখন আমরা তেবরা যাইরাম ট্রেনর সামনে। ট্রেনর সামনে আরো একটা ক্লাসে আমরা ঢুকলাম। আইউক। এটার পাশে অত সেফ নায়, বাট তেবরা আমরা চলে যাইরাম। আসলে অনেক জিনিস আছে সেফ নাই, বাট তেবরা আমরা যাইরাম ট্রেনর মাঝে। দর্শক ভাই বোন, এখন বুঝা যায় এই ক্যারেজ অনেক খালি খালি লাগে, তেবরা মানষে আরামসে যাইরা একমতো। আর এখন আমরা, আসসালামু আলাইকুম চাচা, ভালা আছইন নি আপনে? ওয়ালাইকুম সালাম, ভালা। আপনে কই যাইরা আজকে? আমি শ্রীমঙ্গল থাকি কুলাউড়া। শ্রীমঙ্গল থাকি? কুলাউড়া। কুলাউড়া, মাশাআল্লাহ। কুলাউড়া আপনার বাড়ি নি? জি না, শ্রীমঙ্গল বাড়ি। শ্রীমঙ্গল বাড়ি। আচ্ছা, কুটুমের বাড়ি যাইরা নি না? জি? হ্যাঁ, কোনো কাজে না কুটুমের দেখানি যাইরা কুলাউড়া? শ্রীমঙ্গল থাকি উঠছি আপনার 10টা 50-এ। আচ্ছা। লামমু যাইয়া, এখন আল্লাহ দিলে লামিয়া নামাজ পড়ি আবার বিকালে আবার ইটা নাই। মাশাআল্লাহ, মাশাআল্লাহ। তো ভালা থাকিও, thank you ভাই সাহেব। তো চাচাও যাইরা যেন জার্নির মাঝে অনেক ভালা লাগে আমার। আইউক্কা। এখন সামনে একটা ক্লাসে এখন আমরা ঢুকলাম। দেখতে লাগে আসলে এইটা সিট আরো আরাম। আইউক্কা। এটা লন্ডনি টয়লেটও এখানে দেখা যায়। তো লন্ডনি সিস্টেম একটা টয়লেট এখানো। তাই হোক। দর্শক, আমরা আর আসলে আমিও জানি না, বা এখানে একটা বার আছে। যে এখানে একটা বুঝা যায় যেন একটা খানি ব্যবস্থা, একটা বার বা চা, নাইলে ক্রিস্প প্যাকেট। এখানে দেখি একটা ব্যবস্থা, একটা food carriage, food বাগি এখানে আছে না। তারপরেও আপনি, স্যার, আপনি এখানে কাজো নি? আপনি এখানে কাজো নি আপনি? না, না, আমি যাত্রী। আচ্ছা, যাত্রী। কাজে যারা আমার ঘুমাইতেছে। ও, ঘুমাইতেছে নি? আচ্ছা, আইও, ও ভাই, আইও। তো এখনো বুঝা যায় যে যারা ট্রেনর মাঝে কাজো, তারা এখনো ঘুমো। তো জুবাইল, তুমি কিছু দেখাইতা পারবে যেন যারা মানষে যেন অনেক কষ্ট করি তারা ঢাকার থাকি মনে হয় ধরছইন এই ট্রেনটা। আর অনেক ঘুমাইতে তারা চাইছইন। এর কারণে তারা এই কিচেনর মাঝে তারা লাম্বা অইয়া ফুটি রইছইন। এখন আর সামনে যাইতাম পারতাম নায়, কেনে তারা ঘুমর মাঝে ডিস্টার্ব দিলাইমু। তো এখন আমি, এখন থাকি আমরা আপনারে বিদায় লইতাম চাইমু। আইউক্কা যাবে, তুমি ও সাইডে আইউক্কা। আর আপনার ভাই, আপনি যেন আপনার ট্রেন যেন ধরছো, জি। আপনার আজকে সার্ভিসটা কিলা, কিলা মনো লাগছিল আপনার? মোটামুটি ভালো সার্ভিসটা। তে সিঙ্গেল লাইনের কারণে কিছু ট্রেন বিলম্বনা হয়, আস্তে আস্তে যায় আরেকটা ট্রেন, একটা রেল স্টেশনে যাওয়ার পরে তারপর আরেকটা ট্রেন ক্রস দেওয়া লাগে। আর যদি ডাবল লাইন হইতো তাহলে ট্রেন কোনো ক্রস দেওয়া লাগলো না। আসলে আপনার ভালো এক্সপিরিয়েন্স আছে আপনার, আপনার জানা আছে যে কোন ট্রেনের সিস্টেম আপনার সবচেয়ে ভালো হইব কাস্টমার লাগি, প্যাসেঞ্জার লাগি। আপনি কই থাকি ট্রেন ধরছিলেন আজকে? আমি ব্রাহ্মণবাড়িয়া থেকে উঠছি, সিলেট যাবে। আচ্ছা, আচ্ছা, ভেরি গুড। পরিবার সাথে না আপনি নিজে একলা যাইবেন? আমার ফ্যামিলি নিয়ে আসছি। Very good. তাহলে কিছু বেড়াইবায় না কিছু? হ্যাঁ, আমি সিলেট থেকে সুনামগঞ্জে যাবো। ও আচ্ছা, আচ্ছা, সুনামগঞ্জ, আচ্ছা। হ্যাঁ, একটা বিয়ের অনুষ্ঠানে। Very nice, very nice. তো আপনি এনজয় করবেন আজকে, আমি মনে করি শুক্রবার নি বিয়া? শুক্রবার। Very good. আল্লাহ বিয়ার কাজে বরকত আনতে দেউকা, আর আপনার মুসাফির হই আপনি শান্তি মতন যাইউকা। তো দর্শক ভাই বোন, আমি এক প্যাসেঞ্জারের সাথে এখন আপনার শেষ, এখন বিদায় লইতাম চাইমু। ভাই আইছইন বিয়াত পরিবার সাথে, আর অবশ্যই আমি যাইমু আজকে, কালকে একটা বিয়াত মাঝে, তো আমরা দুইজন এক নিয়তে যাইরাম। তো ধন্যবাদ আপনি যারা দেখছিল আমরা সিলেট to London page, এই ভিডিও আপনি শেয়ার করুকা, কমেন্ট করুকা, আর যদি কিছু আমি বাদ হইছি না ভুল করছি, আমারে মাফ করুকা। আসসালামু আলাইকুম।